두 근원 두 우물 창세기 21장. 아브라함의 두 아들 이스마엘과 이삭은 모든 것이 다르다. 이스마엘은 하나님의 약속에 사람의 힘을 더해서 낳은 혼합된 아들이고, 이삭은 순전히 하나님의 약속만으로 낳은 순수한 아들이다. 씨는 생명의 근원이므로 정체가 분명해야 한다. 두 사람은 물을 얻는 방법 근원도 달랐다. 이스마엘은 가죽 부대에 물을 담아서 마셨지만 떨어지면 계속 담아서 먹어야 하니 근원적 해결이 될 수 없다. 이스마엘은 부르짖어 겨우 물을 얻어먹었다. 이것이 종교적인 율법주의 자들의 비극적 생활이다. 생명의 순수성이 없기 때문에 어쩔 수 없다. 이삭은 아버지가 값을 주고 산 브엘세바 맹세의 우물을 받았다. 값을 지불했기 때문에 부르짖고 애써 구할 필요가 없이 항상 마실 수 있는 근원을 확보한 것이다. 율법과 종교의 세계와 생명의 성육신의 세계의 다른 점이다. 사람은 하나님 형상과 모양으로 지어져 영과 생명이 없어 항상 갈급하고, 하나님도 형상이 없어 서로 목마르다. 그래서 하나님은 한 우물 성육신의 길을 주셨다. 성육신의 복음이 마지막 열매인 것은 모든 사람에게 정한 운명이기 때문이다. 사람이 하나님을 만날 거처를 확실하게 고정하신 것이 은혜이다. 아브라함은 이삭의 삶의 원천으로 우물을 확실하게 확보해 놓았다. 하나님은 십자가에서 못 내려오고 죽은 예수를 우리 생명의 원천으로 확보해 모든 사람의 공급이 되게 하셨다. 사막에서 물은 생명이다. 그래서 성경은 물을 생명의 근원으로 묘사했다. 그러므로 하나님의 부름으로 하늘에 속한 사람은 영원히 목마르지 않는다. 사막에서 물 길러온 사마리아 여자를 향해 예수님은 내가 주는 물은 마시면 영원히 목마르지 않는다라고 하셨다. 사막 같은 세상의 영원한 생명의 근원이신 십자가에서 못 내려오고 죽은 사람 예수를 생수의 근원으로 주신 은혜가 감당할 수 없고, 그와 연합해 시절을 좇아 풍성한 열매를 맺어 배고픈 모든 사람이 와서 항상 배부르게 먹고 마시게 할 복된 사람으로 부르신 은혜가 차고 넘치네. 우린 복의 근원, 두 우물이 구속받은 사람은 생명의 물을 먹는 사람이다. 그래서 인생에 갈증이 없다. 아브라함은 우물을 얻고 난 다음 에셀나무를 심었다. 에셀나무는 풍성한 생명의 누림을 의미한다. 그 누림 안에서 영생하시는 하나님 여호와의 이름을 불렀다. 여한없는 만족을 통해 영생을 누린 것이다. 구약의 성전이 이삭이 드려졌던 모리아산 위에 세워졌듯이 교회는 구속과 부활한 그리스도의 은혜 위에 세워졌다. 그러므로 그리스도와 연합이 없으면 교회라고 할 수 없다. 세상은 이 과정이 없이 남의 피를 흘려 자기가 생각한 이상국가를 만들려 함으로 혼란과 싸움뿐이다. 히틀러, 도조, 스탈린, 무솔리니, 나폴레옹 등 영웅이 나올수록 세상은 시끄럽고 불행해진다. 반면에 예수는 자기 피를 흘려 인류를 구속하셔서 은혜가 값없이 흐르는 세상에 없는 나라인 교회를 세우셨다. 아브라함이 브엘세바의 우물을 값을 지불하고 샀듯이 교회는 예수께서 자기 죽음으로 값을 지불하고 얻은 나라다. 남의 피를 흘리는 갈등의 세상에서는 평화롭게 살 수 없고, 예수의 죽음으로 값을 지불하고 산 교회 안에서 에셀나무를 심고 영원한 생명을 누리는 사람은 복된 사람이다. 우리들이다. 두 우물 두 여자를 통해 생명의 두 근원을 명백히 구별해 주신 주님의 은혜를 감사한다. 이삭의 결혼. 이삭은 아브라함의 100세 사라의 90세에 하나님의 은혜로 낳은 아들이다. 이삭을 상속자여 후사로 삼으신 것은 아담 안의 모든 사람은 선악과를 먹고 동산을 떠난 거역으로 오염된 씨이기 때문에 씨가 오염된 남자는 고칠 수 없으므로 죽고 다시 나야 한다. 그러므로 이삭은 아담인 아브라함이 섞이지 않은 여자의 후손인 것이다. 여자는 씨를 받는 입장이기 때문에 어떤 씨가 되었던 그 씨를 받아서 생산한다. 그래서 여자의 후손이라 했고, 부름받은 모든 사람은 신랑 앞에 신부로 빚어진다. 그리고 참 신랑의 새 씨를 받아 하나님 나라를 이룬다. 우린 이렇게 복된 사람들이다. 아멘. 복음은 노력이 아니라 씨가 바뀌어서 다른 삶을 살게 되는 것이다. 이삭은 출생도 다르고 성장도 다르다. 마찬가지로 우리가 교회에 온 것은 새 씨로의 출생과 성장을 위해서다. 이삭은 예수를 예표하는 사람이다. 예수가 처녀 마리아에게서 나았다는 것은 아담이라는 남자와 관계되지 않은 여자라는 뜻이다. 그래서 예수를 여자의 후손이라고 한다.
성경은 이렇게 신기하지만 참된 세계를 우리에게 보여준다. 이 세계로 부름받은 사람들은 세상에 없는 축복을 누리는 사람들이다. 육체의 굴레를 벗겨서 하늘의 축복을 누리는 놀라운 삶을 살게 하신다. 이삭의 결혼은 모든 사람이 다 참여하는 결혼의 예표다. 아무것도 아닌 사람, 십자가에 못 박혀 죽을 수밖에 없는 사람의 운명적 결혼이니까. 사람은 누구나 참여할 수 있는 결혼이기에 우주적인 결혼이라 한다. 그러므로 나의 결혼이 된다. 결혼은 연합이니 더 이상 혼자의 세계가 아닌 함께의 세계이다. 이것이 참된 교회 생활이다. 그래서 교회 생활은 축복이다. 아버지 아브라함은 늙은 종을 보내 이삭의 신부를 구하러 보내며 세 가지를 당부했다. 첫째, 동족 중에서 택하라. 둘째, 바로 오겠다는 사람을 데려와라. 셋째, 이삭을 데리고 절대로 내가 나온 고향으로 돌아가지 않게 하라. 먼저, 동족은 한 생명이라야 한다는 것을 말한다. 남의 피가 들어와 종자가 섞이면 안 된다는 뜻이다. 한 생명 안에서만 참된 연합이 되기 때문이다. 교회는 그리스도의 생명으로 다시 난 한 생명의 연합체다. 잘 몰라도 교회 안에 살다 보면 생명의 공급 안에서 그 생명으로 다시 나서 참된 연합을 이룬다. 타고난 생명을 스스로 바꿀 수 없기 때문에 예수님은 우릴 품어 함께 죽고 함께 살게 하신 것이다. 새로운 생명의 삶을 살게 하신 은혜가 감사하고 갈수록 풍성한 은혜가 넘쳐 모든 사람에게 공급하는 복의 근원으로 부르심을 감사하네. 둘째, 복음을 듣고 바로 오겠다는 사람을 데려오라. 복음을 전해서 좋다고 하면 데려오고 아니라 하면 데려오지 말라는 것이다. 사람은 하나님의 특별한 목적으로 지음받은 피조물이다. 그 피조물은 십자가에 못 박혀 내려오지 못하고 죽은 예수고 그 안에 나와 모든 사람이 있다. 그 사람이 하나님이 원래 지은 사람으로 잃어버린 참나이다. 그 안에서 자신을 찾은 사람은 하나님의 아들이다. 이런 복된 사실을 받아들이는 사람은 얼마나 복된가. 이 사람으로 회복된 자신을 다른 사람에게 분배하는 사람은 무슨 여한이 있겠으며 얼마나 존귀한 사람인가. 이 말을 듣고 따라오는 사람들은 복 있는 사람들이니 우릴 복의 근원으로 삼으신 하나님께 무궁한 감사 찬양을 드릴 수밖에 없는 복된 인생, 축복의 하루를. 셋째는 내 아들로 그쪽으로 장가가지 못하게 하라. 떠나온 고향으로 다시 돌아가면 안 된다. 하나님이 아브라함을 거기서 끄집어내셨는데 그리로 다시 돌아가면 안 된다. 하나님의 목적과 필요 때문에 부른 사람이기 때문이다. 늙은 종은 하나님께 그런 사람을 만날 수 있길 기도하면서 그곳으로 향했다. 하나님의 은혜로 준비된 처녀를 만나게 되어 그 가족들에게 아브라함의 영광과 부요를 전하고 보물들을 나누어 주었다. 복음을 전하는 사람들은 이렇게 영광과 축복을 풍성하게 내놓을 수 있는 사람이어야 한다. 풍성하고 넘치는 것이 있어야 사람들이 따라온다. 하나님의 말씀을 듣고 감동이 되고 행복하면 지체하지 않아야 하고 좋은 것은 내놓아야 나도 살고 남도 살린다. 리브가는 그리스도를 위하여 준비되고 단장된 신부의 예표다. 종이 전하는 주인의 영광을 듣고 즉시 가겠다고 했던 것이다. 우린 신부로 준비된 사람들이고 그분의 신실한 종을 만나 즉시 본토를 떠난 복된 사람들이다. 이 은혜가 우릴 만나는 모든 사람들에게 함께하길 바라며 이삭은 들에서 신부를 기다리고 있는데 이는 우리의 구속을 완성하고 우리가 오기를 기다리는 그리스도의 모습이다. 교회 생활은 생명으로 신부를 기다리는 신랑의 두근거림과 은혜가 풍부한 집으로 시집가는 신부 리브가의 두근거림에 행복이 넘치는 곳이다. 교회의 행복한 간증은 어둠을 몰아낸다. 긍정적인 사람 곁에는 긍정적인 사람이, 부정적인 사람 곁에는 부정적인 사람이 모이므로 부정을 멀리하는 것이 지혜다. 이삭은 태어날 때부터 모든 과정을 거쳐 부정이 없어진 사람이다. 십자가로 말미암은 구속 안에서는 부정이 다 없어지므로 이 사람이 발전해서 그리스도가 되므로 우리는 작지만 이 씨를 키워야 한다. 새 생명의 교회 생활은 모든 것이 서로 상생으로 돕고 세움으로 몸을 온전케 한다. 세상과 전혀 다른 살리는 생명의 충만이 흐르는 곳이다. 새 생명으로 사는 사람들은 얼마나 복된가. 흐르는 물 속에 모든 더러운 것이 씻기듯 교회 안의 새 생명의 흐름은 모든 부정을 씻어낸다. 감사만 남는다. 복된 사람이 된다.
아멘. 오늘은 창세기 26장 1에서 33절까지 이삭이 창대함 1. 이삭의 결혼은 신성한 세계 안에서의 결혼의 시작이다. 인생은 부모로 인해 육체로 시작되어 동물과 다름없다. 그런데 모든 것이 참 인격인 그리스도를 통과하면 영원한 것이 된다. 성경의 모든 말씀과 약속이 그러하다. 하나님의 모든 약속은 그리스도 안에서 예가 된다고 했다. 예가 된다는 말은 실제가 된다는 말이다. 실제가 없으면 성경은 이스라엘의 역사나 신화 연구나 믿음의 대상으로 생각할 수밖에 없다. 이삭의 결혼도 마찬가지다. 인간적이고 육신적인 일이면 일회로 끝나지만 참인격인 그리스도를 통과하면 영원한 것이 된다. 성경은 그리스도 안에서 자신의 실제로 경험한 사실과 간증이기에 그리스도 안에 있는 사람에게는 예가 되고 아멘이 되어 모든 축복을 함께 누리게 된다. 성경의 말씀을 듣고 아멘 하는 사람이 은혜 안에 복된 사람들이다. 사랑 안에서 늘 아멘으로 하나님께 영광 돌리는 사람이 되게 하시길. 이삭의 창대함이. 이삭은 흉년이 들어 남쪽 그랄 지방으로 내려갔다. 어쩔 수 없는 연약함으로 자기만이라도 살기 위해 아내를 누이동생이라고 거짓말을 했다. 그러나 하나님이 함께한 사람은 어떤 경우에도 내가 알 수 없는 것을 하나님이 해주신다는 것을 경험하게 되었다. 은혜를 입은 것이다. 우리에게도 지나간 인생의 굴곡이 은혜로 해석되는 것이 행복이다. 하나님이 함께한 사람은 밀리고 쫓겨도 더 좋아진다는 사실이다. 이삭이 점점 더 잘 살게 되니까 그곳 사람들의 시기로 우물을 뺐고 또 잘 살게 되면 또 빼앗고 계속 밀려나게 되었지만 밀려갈수록 창대케 되어 결국 블레셋 사람들이 오히려 화평을 요청하게 되었다. 밀려가면서도 잘 되는 것이 이삭의 삶이다. 우리가 어쩔 수 없더라도 하나님께 맡겨놓고 있으면 하나님이 원하시는 대로 할 수 있지만 내가 궁리하고 있으면 하나님이 하실 수가 없다. 이삭의 축복의 근원은 하나님이 기억하는 아브라함 때문이었다. 여호와를 경외하는 자는 수천 대에 이르도록 축복하겠다고 말씀하셨기 때문이다. 복 있는 사람을 따르고 함께하는 것이 축복이다. 억지를 쓴다고 복이 오는 것이 아니다. 복이 가는 길에 있어야 복을 받는다. 십자가에서 못 내려오고 죽은 예수. 전 우주에서 가장 복된 이 사람 안에 있는 우리는 복을 받을 수밖에 없는 사람들. 우리 안에 있는 모든 사람들도 복 있는 사람들. 아멘. 할렐루야. 이삭의 창대함 3. 이삭의 인생은 우리가 살아가는 데 있어서 중요한 예표다. 이삭은 하나님이 축복한 곳에 거했다. 단을 쌓아 하나님을 공경했고 여호와의 이름을 부른 것은 그를 시인하고 환영했다는 뜻이고 장막을 쳤다는 것은 거기 살았다는 것이다. 내 마음대로 하면 잘 될 것 같지만 불안하다. 하나님이 축복한 곳이 살의 보증이다. 하나님이 사랑하는 사람에게 머물러 있어야 한다. 십자가에서 못 내려오고 죽은 예수를 향해 하나님은 이는 내 사랑하는 아들이요 기뻐하는 자니 저의 말을 들으라 하신 사람 안에 머물러 사는 것이 지혜고 은혜다. 모든 말씀이 우릴 복된 길로 이끄시는 말씀이니 늘 말씀의 인도를 받는 사람은 복된 사람들이다. 곧 우리들이지. 감사로 하루를 시작하게 하시네. 안식과 함께. 이삭의 창대함 4. 이삭이 쫓겨 갈수록 더욱 창대해지니 블레셋 왕이 너는 여호와께 복을 받은 자니 우리를 해하지 말라고 오히려 화친을 청했다. 세상 사람들도 우리의 삶을 다 보고 판단한다. 자기 욕심만 채우는 사람은 멸시한다. 세상에 인정받아야 그 사람들이 우리를 따라올 수 있다. 이삭의 삶은 아버지로 인해 복을 받았다는 것이다. 결심과 노력 이전의 근원이 중요함을 보여준다. 하나님이 주시는 복은 십자가에 못 박혀 내려오지 못하고 죽은 예수 안으로 흐른다. 사람의 어떤 노력이나 자격이 필요 없는 것은 하나님이 이미 정한 운명이기에 누구나 포함되는 길이다. 그래서 예수를 만유의 구원자라고 부르는 것이다. 십자가는 힘이 없어서 끌려간 것이므로 모두가 싫어버렸지만 그 위치가 하나님의 축복을 받는 위치이므로 가장 복된 사람이 된 것이다. 결심과 노력으로 가는 길이면 모두를 포함할 수 없지만 힘이 없어 어쩔 수 없이 끌려가는 자리이기에 한 사람 안에서 모든 사람을 구원하신 지혜다. 예수와 내가 한자리에서 연합될 때
참 사람이 된다. 예수가 오신 것은 정상적인 인간으로 오셔서 모든 사람을 정상적인 인간으로 회복하기 위해서 오셨다. 참 사람이 누군 줄 알아야 참 사람으로 살 수 있기 때문이다. 우린 예수 안에서 참 나를 찾았으니 영원한 본향을 찾은 복된 사람들이다. 아멘.